ามเช้าครับผม ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล กับบรรยากาศครับ ฝนโปรยปราย ฝนมาแต่เช้าพี่น้อง สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋งสู่ผู้สู่คนเด้อครับเด้อ เช้านี้มีคิวไปทางใดแน่น้อ หลายหม่องหลายบ่อน ผมว่าฝนตก คือไทยศรีเกตชาแนลมื้อนี้หยุด บ่ได้ไปเฮ็ดการเฮ็ดงาน มีแผนว่าจะไปเลาะอยู่ครับ แต่บรรยากาศแบบนี้ โอ้ย จักสิไปเลาะทางใด สิไปเบิ่งธรรมชาติ กะตากฝน อาจจะเป็นฝนช่วงสุดท้ายๆ ก็ได้เนาะ ก่อนหยังครับ ก่อนหมอร้องหมอลำนี่ทยอยสิเปิดฤดูกาล อย่างสาวน้อยเพชรบ้านแพงก็สิเปิดฤดูกาลวันที่ 19 20 นี่ พี่น้องมิตรหมอแคนแฟนหมอลำ มื้อนี้วันที่ 17 จ้นจ้อหมอเข้ามาแล้วครับ อีกบ่กี่อึดใจ พี่น้องมิตรหมอแคนแฟนหมอลำก็สิได้เบิ่งความอลังการ แสงสีเสียงเต็มระบบของสาวน้อยเพชรบ้านแพง ฤดูกาลใหม่ 68 69 ติดตามผลงานเด้อครับเด้อ สำหรับสาวน้อยเพชรบ้านแพงฤดูกาลนี้เปลี่ยนแปลงไปหลายอย่าง ลงทุนครับ ลงทุนไปบ่ต่ำกว่า 25 ล้าน สำหรับสาวน้อยเพชรบ้านแพง ถ้าบวกรวมกันเข้ากับสาวน้อยลำเพลินโชว์ก็อยู่ราวๆ 50 ล้าน ว่าซั่น ทางบอสโจได้ออกมาเปิดเผยกับผู้สื่อข่าวช่องใหญ่ช่องหนึ่งได้ฮู้ได้ทราบ ประกาศออกมาแล้วครับ ว่าลงทุนเกินครับ อยู่ราวๆ เคิ่งร้อย ว่าซั่น สำหรับฤดูกาลนี้เฮาก็สิได้เห็นความแปลกใหม่ ฉากแสงสีก็สิเป็นไปในระบบแบบใหม่ครับ เปลี่ยนแปลง คือสิบ่ซ้ำเก่าแน่นอน การโชว์ชุดต่างๆ คือสั่งตัดแบบปัจจุบันทันด่วน โดยเฉพาะโชว์ของลูกสาวหล่า เป็นโชว์ที่บ่น้อยหน้าไผว่าซั่น จัดเต็มที่สำหรับหลาน้อยอุ๋งอิ๋ง แบบโชว์ใหญ่ คือโชว์ความอลังการ โชว์ความเป็นซุปตาร์ ให้มิตรหมอแคนแฟนหมอลำได้เบิ่ง แล้วบรรยากาศก็เป็นแนวนี้ล่ะครับนี่ ฝนตกกะจักสิไปทางใด 2 โมงมันสิเอื้อนให้บ่น้อนี่ เบิ่งบรรยากาศไปนำ เว้าเรื่องความสุขความเย็น ชื่นอกชื่นใจไปนำครับ พู้น ป๊าด มันบ่แฮงดอกครับ แต่ว่ามันยำแยะ มันบ่แฮง แต่ว่าแบบมันตกแบบน่ารำคาญว่าซั่น ความแฮงบ่แฮงปานใด แต่มันเฮ็ดให้น่าเบื่อ สำหรับผู้ที่ออกไปเฮ็ดการเฮ็ดงานกลางแจ้ง ที่เฮ็ดงานยากครับ ถ้าเฮ็ดงานในฮ่มอะ โอเคอยู่ แต่ถ้าเฮ็ดงานกลางแจ้ง ยิ่งถ้าเป็นหมอร้องหมอลำนี่ เปิดฤดูกาลเข้าไปแล้วเจอฝนนี่ โอ้ย ลำบากหลาย นี่ก็บ่แฮงนะครับ รินโปรยๆ พอให้เป็นหวัดเป็นไอ เบิ่งติล่ะครับน่ะ สังเกตเบิ่ง มันก็สิโปรยๆ จั่งซี้ล่ะ สิแฮงก็บ่แฮง สิเซาก็บ่เซา เบิ่งลักษณะท้องฟ้าก็สิเป็นไปจั่งซี้ล่ะครับ เนื่องจากพายุเข้าเนาะ หลายหม่องหลายบ่อนก็คือสิตกคือกัน เป็นกำลังใจให้กันและกันครับพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ เป็นพลังบวกให้กันและกัน สร้างสรรค์ สร้างสรรค์หยังครับ สร้างสรรค์มิตรภาพ เติมพลังในการสู้การสู้งานให้กันและกันนั่นล่ะ เป็นสิ่งที่ดีที่สุด คือกับหล้าน้อยอุ๋งอิ๋งที่เป็นพลังบวกให้กับรุ่นน้อง ที่เข้ามาในวงการหมอร้องหมอลำใหม่ๆ เข้ามาวงสาวน้อยเพชรบ้านแพงใหม่ๆ หล้าน้อยอุ๋งอิ๋งก็เป็นกำลังใจเป็นพลังบวก ให้ต่อสู้กับหยังครับ กับอุปสรรคที่มันสิเกิดขึ้นในอนาคต หล้าน้อยอุ๋งอิ๋งก็ฝากเตือนรุ่นน้องว่าซั่นเถาะ ถึงแม้ว่าสิเป็นพี่เข้ามาทีหลังก็เป็นรุ่นน้อง อยากจะเดินตามฝัน อยากจะมีเงินมีคำ อยากสิลืมตาอ้าปากได้ เพื่อเลี้ยงครอบครัว สิ่งสำคัญนั่นก็คือความอดทน อดกลั้น กับสิ่งที่มันสิต้องเผชิญในอนาคต นั่นเป็นสิ่งที่หลีกเลี่ยงบ่ได้สำหรับศิลปินหลายๆ ผู้หลายๆ คน เว้าง่ายๆ ครับ ศิลปินทุกคนต้องพบ ต้องเจอกับอุปสรรค อย่างเช่น คำดูถูกดูแคลน คอมเมนต์ลบๆ คอมเมนต์ลบๆ มาเพื่อหยังครับ มาเพื่อสร้างให้มีภูมิคุ้มกันขึ้น เมื่อเห็นแล้ว ถ้าคิดนำ มันก็เฮ็ดให้จิตใจไขว้เขว ถ้าเบิ่งแล้วปล่อยผ่าน เฮาก็สิมีพลัง พลังในการต่อสู้ต่อไป ขอบคุณพี่น้องป้องปายครับที่เข้ามาเบิ่ง ขอบคุณพี่น้องป้องปายที่เข้ามาแยงช่องไทยซีเกตแชนแนล สู่คู่สู่คนนะครับเด้อ ไผยังบ่ได้กดติดตามก็ฝากกดติดตามให้แหน่ เป็นกำลังใจให้กันและกัน คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงสู่คู่สู่คน ดูแลสุขภาพ สบายดีครับผม พ้อกันคลิปหน้าเด้อครับเด้อ